위에서 목을 누르면 1단, 2단, 3단으로 해서 탁상형 선풍기 개념이 이제 되는 것이고요. 이렇게 접고 한 번 더 접고 탁상형 서큘레이터 팬이 되는 거고, 이렇게 하면 완전히 보관할 때 쓰는, 뒤에 보면은 가죽으로 된 이런 띠가 있어서 이렇게 해서 이제 이동할 때. 안녕하십니까, 공구 갤러리 이실장입니다. 오늘 제가 다시 들고 나온 제품은 지난번 설명드린 파세코 1120 12인치 서큘레이터, 이건 1090 P타입, 핑크 타입, 그다음에 블루 타입, 접이식 충전식 서큘레이터를 좀 들고 나왔습니다. 9인치지만 바람의 세기가 상당히 강합니다. 1단에서 8단까지 조정이 가능하고요. 좌우 회전이 가능하고 한 4시간 충전해서 한 6시간 정도 사용할 수 있는 제품이 되겠습니다. 또 밖에 캠핑 가실 때 들고 가시면 한 6시간 정도 쓰시고 충전을 하면서도 쓸 수 있기 때문에, 몇 가지 특징을 설명을 드리면, 제일 첫 번째는 이제 이 제품을 접었을 때 목을 내리고 그 다음에 접은 상태로 보관을 하게 되면은 의자 밑이나 탁상 밑에, 또 트렁크에도 얼마 공간을 차지하지 않기 때문에 보관하기가 용이하다는 큰 장점이 있는 것 같습니다. 두 번째는 이동할 때 이제 자유롭다는 얘기인데요. 이 서큘레이터를 접은 상태에서 손잡이가 달려 있습니다. 그거를 잡고 어디든지 이동이 가능할 정도의 2kg 정도의 무게로 가볍게 이렇게 제품이 나왔네요. 3단으로 조정하게 되어 있어서 최대 높이 87.8cm까지 되고요. 접었을 때는 13.5cm의 높이밖에 차지하지가 않습니다. 그러니까 9인치 직경에 높이 13.5cm 정도면 보관이 가능하다. 그리고 보관하기 위한 검정색 파우치가 들어있어서 그 안에 넣으면 먼지도 끼지 않은 상태로 컴팩트하게 보관할 수가 있을 것 같습니다. 이 제품도 역시 BLDC 저전력 고효율 모터를 써서 전기료가 기존의 AC 대비해서 절반 정도밖에 나오지가 않고요. 생각보다는 작은 선풍기의 날 여배에 비해서는 굉장히 바람이 강력한 게 있는 것 같습니다. 좌우 회전할 때는 한 70도 정도 회전 반경이 나오게 되겠네요. 리모컨을 썼을 경우에 자연풍이나 풍량을 조절할 수가 있고, 풍속도 조절하고 좌우 회전 타이머 기능이 같이 이제 내재된 것으로 보여집니다. 무엇보다도 이게 소비 전력이 한 15W 밖에 안 돼요. 전기료 걱정이 없고, 배터리 용량도 2200mAh라서 한 6시간 정도는 충분히 쓸 수 있는, 메인으로 쓰실 때는 1120이 사실은 좀 좋아 보이고요. 거실이나 좀 넓은 공간에서 이런 제품은 각 방이나 아니면은 에어컨 옆에 서큘레이터의 개념으로, 물론 이제 거실에서 쓰셔도 충분히 시원할 만큼의 바람량은 되는 것 같습니다.